새벽마다 들리는 웃음소리, 가해자 가족의 비밀을 파헤치다. 인터뷰 피해자 A씨와의 대화. 기자 새벽마다 들리는 그 웃음소리는 오히려 당신에게는 불행이 아닌 기묘한 웃음거리가 되는 것 같습니다. 뭐라고 생각하시나요? A 맞아요. 다른 사람들은 저를 걱정하는데 저는 그들이 이렇게까지 애쓰는 걸 보면 웃음이 나요. 그들은 마치 연애라도 하는 듯 하루도 빠짐없이 저를 조롱하죠. 보통 이런 건 잘 안 하거든요. 기자 예를 들어 볼 수 있을까요? 그들의 행동이 어떤 방식으로 나타나나요? A 가령 저녁 8시쯤에 아랫집에서 시작되는 멋진 뮤직쇼가 있어요. 각종 공사 소음과 함께 반복해서 말하는데 진짜 협연이라도 하는 듯한 기분이 들어요. 예를 들어 공사장 인부들이 시끄러운 소음 속에서 너 참 귀엽다라며 속삭이면 그건 그냥 어떻게 표현해야 할지 모르겠지만 변태짓처럼 들리죠. 기자 속삭임까지 사용하나요? 듣는 귀가 정말 아프겠군요. A야 그건 제 귀에 깊게 각인된 특별한 의미죠. 그들은 마치 무슨 비밀 미팅처럼 소음기계로 말소리를 보내는데 연인에게 빠진 사람처럼 속삭여요. 한 번도 제 얼굴을 보고 말한 적이 없다는 사실이 우스꽝스러워요. 기자 그들이 이렇게 집착하는 이유는 무엇이라고 보시나요? A 그들의 행동을 보고 있으면 마치 우리 관계는 특별한 거야라고 믿는 것 같아요. 하지만 저는 그들이 정말 찌질하다는 사실을 정확하게 알고 있죠. 옆집에서 어떤 장비를 사용해 소음을 보내는 건 변태질이에요. 오히려 그들을 보면서 연애의 진정한 모습은 어떻게 해야 할지 생각하게 돼요. 기자와 정말 남다른 시각이군요. 조직적으로 돌아가는 이 시스템은 어떻게 보세요? A 이건 단순한 괴롭힘이 아니에요. 그들의 비정상적인 행동은 마치 뇌파 생체 실험을 당하고 있다는 느낌을 줘요. 그들이 제 감정이나 행동을 조종하려고 무슨 기술을 사용하는 건지도 모르겠어요. 그들은 피해자가 없으면 존재 이유가 사라진다고 스스로 자각해야 하는 상황인 것 같아요. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.